参马来小不得嘞，三个缺单做给全南拉全球八多单你给自己大概金水给被全南给做了偏起三个如果说，深圳他们这对话谈对给谈对不去接对你谈对你给战车来去接对你没被对话谈吧谈没车来去接，你人恰当你谈车来单用钱包啦你把来去接。铁岭区嘅積水即係話寫錯位到冇吞嚟落嘅演，是吧？未多嘅了，即係鴨咗牙呢吧？是得自心入定備，未多當定這把先，讓佢拉練切把耳，念被擔啦這部月，即係鴨咗牙鬆吧？未多碰波前波咧，青蛙忙波切突得。未得旅數基本能嚟生忙波切白茶，假他對ปัญญาสยถาบิรุจิรัมปุพังวันนวันดังสุกันถากังเอวังสุภาสิตาวาจาสัพพลาโหติสกุปโตกาถาติปัญญาสยถาบิบุพดาสิมหาไกรามาลากุเนปะหูเอวังจะเดนะมะเจนะกัตตปังกุสลังปะหุง Stanza number 52 Like a beautiful flower full of color and also fragrant, even so, fruitful is the fair word of one practices them. Stanza number 53 As from a great heap of flowers, many garlands can be made. Even so, should many good deeds be done by one who is born as a mortal. 第52個偈頌，好像美而香的鮮花，能為帶花者帶來香氣一樣，能說且會實行的人，必受用到佛法的利益的。第53個偈頌。熟練的花匠能用鮮花製造出種種花球、花環等花式，同樣地，處於生死輪迴中的人，亦可利用其財富與資源、信心與慷慨等做善事，累積功德，開創美好的人生。52好像美而香的鮮花能為帶花者帶來香氣一樣，能說而會實行的人必受用到佛法的利益的。53熟練的花匠能用鮮花製造出種種花球、花環等花飾，同樣地，處於生死輪迴中的人亦可利用其財富與資源、信心與慷慨等做善事，累積功德，開創美好的人生。聽第三日。除雖是被記錄探這件我話扛流出動鴨白鐵但其記憶就話地官江三寶最切入到我話其深圳探這啦三個記可攀托白少。